థ్యాంక్ యూ సో మచ్. మీ వల్ల సినిమా ఇంత పెద్ద హిట్ అయింది. మిమ్మల్ని చూస్తే మాకు ఇంకా ధైర్యం వస్తుంది మంచి సినిమాలు చేయాలని. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. మూవీ ఎట్లుండే? మొత్తం సప్లీ బ్యాచే ఉన్నట్టుంది. అదే ఇక్కడ ఎంతమంది కౌశిక్లు ఉన్నారు? పక్కా దీని తర్వాత బార్ పోతున్నారు అనమాట. సరే, సమోసా తిన్నారా ఇంటర్వెల్లో? ఓకే. సాస్ వేసుకున్న వాళ్ళు ఎంతమంది? ఓ సూపర్ సూపర్. థ్యాంక్ యూ. మళ్ళీ చూడండి సినిమా. కౌశిక్ లాంటి వాళ్ళు చాలా మంది ఉంటారు, వాళ్ళని కూడా తీసుకొచ్చి మళ్ళీ చూసి ఇట్లా విజిల్ కొట్టండి ప్లీజ్. ఇక్కడికి వచ్చిన తర్వాత మల్టీప్లెక్స్లో మజా వస్తలేదు నాకు. థ్యాంక్ యూ. అందరికీ నమస్కారం. ఎలా ఉన్నారు అందరూ? ఇక్కడంతా కాలేజ్ బంక్ కొట్టొచ్చారా? నచ్చుతుందా మూవీ మీకు? థ్యాంక్ యూ సో మచ్. మళ్ళీ చూడండి. మూవీని ఇంకా పెద్ద సక్సెస్ చేయండి. మీ అందరి రెస్పాన్స్ చూస్తుంటే చాలా సంతోషంగా ఉంది. థ్యాంక్ యూ వెరీ మచ్. సినిమా బాగుంది. అందులో హీరో యాటిట్యూడ్ నాకు చాలా బాగా నచ్చింది. ఎక్సలెంట్ సినిమా. హీరోయిన్ నచ్చింది అంటే యాక్షన్ మొత్తం సినిమా సూపర్ హిట్ అండ్ 100 days ఆడాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఎట్లుండే మూవీ? హౌస్ మూవీ? ఓకే. రీతు ఆల్మోస్ట్ వచ్చేసింది. చిత్ర అండ్ చిత్ర సార్ అండ్ కౌశిక్ చేస్తారు. మూవీ నస్తే మళ్ళీ చూడండి. కౌశిక్ లాంటి క్యారెక్టర్స్ మీ బ్యాచ్లో ఉన్నారు అనుకుంటున్నా, సో వాళ్ళతో కూడా చూడండి. ఓకే, ఒక్క నిమిషం కౌశిక్ తోటి మాట్లాడండి. థ్యాంక్ యూ. అందరికీ నమస్తే. నా పేరు ప్రియదర్శి. ఇందులో మీరు చూసారు కౌశిక్ నేను. ఎలా ఉంది సినిమా? ఇప్పుడు ఎంతమంది బంగొట్టి వచ్చిరా కాలేజీలకించి? ఏమా సార్లు చూస్తే ఏమన్నా అన్నారా? మళ్ళీ ఏందట్లా వేస్తారు మీరు? థ్యాంక్ యూ సో మచ్. మీ వల్లనే సినిమా ఇంత ముందుకెళ్తున్నది. అసలు వర్కింగ్ డేలో ఇక ఇంత ఫుల్ అయిందంటే ఇంకేం చెప్పాలి భయ్, మరి మస్తున్నది. ఇక చూడు, ఇక మావాడు మాట్లాడతాడు, విష్ణుగాడు. హాయ్, ఎట్లుంది సినిమా? నచ్చిందా? ఎంతమంది కౌశికులు ఉన్నారు ఈడ? మరి ఆ నా పనికి విష్ణువులు ఎంతమంది ఉన్నారు ఈడ? ఇవ్వలేరు. ఏమైందనా? సగం అయితే నచ్చిందిగా, ఇంకా సగం కూడా నచ్చా అన్న. చూడాలా మీరు అందరు. మరి థ్యాంక్ యూ సో మచ్. మా పెళ్లి చూపులు నచ్చుతుందా? చిత్ర బాగుందా? థ్యాంక్ యూ సో మచ్ అండి. వెరీ హ్యాపీ యూఆర్ ఎంజాయింగ్ ద ఫిల్మ్. సెకండ్ హాఫ్ కూడా చాలా బాగుంటుంది. అండ్ థ్యాంక్ యూ సో మచ్ మా మూవీని ఇంత పెద్ద సక్సెస్ చేసినందుకు. థ్యాంక్ యూ సో మచ్. ఇప్పుడు ఆమె పెళ్లి చూపులకు ఓకే అంటే ఏంద్రా, సైడ్ తీసుకపోయి చెప్పు. ఇగో అక్క, మాకు ఇజ్జత్ లేదు. ఇంత ముందు కాల్ సెంటర్లో జాబ్ ఉంటుండే, ఒక గర్ల్ ఫ్రెండ్ ఉంటుండే, 2 వీక్నై. ఇక నువ్వు ఇట్లా నన్ను పెళ్లి చేసుకున్నావు అనుకో, నీ ఇజ్జత్ అంతా మన్నులా కలుస్తుంది బిడ్డ. జాగ్రత్త, చదువుకొని అందరూ మంచిగా ఉన్నది. మూవీ నచ్చుతుందా? మీరు రెస్పాన్స్ చూస్తుంటే చాలా సంతోషంగా ఉందండి. ఇది మా సక్సెస్ యాక్చువల్లీ.